가네. 진짜. 형부 밥의 색깔이 어때요? 좋아 보여? 동글동글하시. 너무 맛있겠다. 수민아, 고기 먹어. 아니, 젓가락 그렇게 잡으면 떨어져. 그냥 하면 안 돼? 어? 배부르구나, 너. 배불러. 다 먹었잖아, 계속. 다 먹긴 했구나. 남은 거 찍어 먹어도 돼요? 안 돼. 여기 김준가. 아니, 엄마가 있어. 다슬기 잡았니? 되게 많이 잡았어요. 진짜? 되게 많이는 아니고 한 조. 오.